내년이면 제 나이도 사땡이 되네요. 정말 시간이 쏜 화살처럼 빠르게만 느껴집니다. 제가 사실 이런 사연 채널이 유튜브에 있다는 걸 최근에 알게 되었거든요. 얼마 전 추석 때 다 같이 식사를 하고 나서 저희 막내 이모가 혼자서 열심히 휴대폰으로 뭔가를 보고 인상도 쓰시다가 웃기도 하시면서 열심히 듣고 계셔서 호기심에 여쭤봤다가 이 채널을 알게 되었습니다. 이모, 혼자서 뭐해? 뭘 그렇게 열심히 봐? 야, 여기 올라오는 사연들이 기가 막혀. 유경이 너도 한번 들어봐봐. 아니, 듣다 보면 별의별 일이 다 있다. 아니, 스트레스가 훅 날아간다니까. 이모가 말씀하셨고 저희 엄마는 옆에서 이모에게 핀잔을 놓으셨습니다. 하여튼 얘는 뭐 하나 빠지면 그것만 주구장창 판다니까. 가족끼리 오랜만에 모였는데 그만하고 이야기 좀 해. 알았어. 근데 언니도 한번 들어봐. 진짜 재밌어. 언니도 한번 들으면 나처럼 푹 빠질걸? 맞다. 유정아, 너도 여기다가 사연 한번 보내봐라. 그렇게 신이 나서 말씀하시는 이모에게 제가 되물었습니다. 사연이요? 제가 무슨 사연을... 왜, 너도 겉보기에야 의사로 잘 살고 있지만 사실 알고 보면 기구한 삶 살지 않았냐. 이모의 말에 저희 엄마는 급기야 소리를 지르셨습니다. 이게 진짜 못하는 말이 없네. 그만해. 다 잊고 잘 사는 애한테 뭐라는 거야? 이게 아주 불난 데다가 석유 뿌리는 거야 뭐야? 너는 하여간 주책이라니까. 이래서 연휴에 가족들 모이면 싸움 나는 거야. 저희 엄마가 발끈하시자 저희 이모께서도 머쓱해져서 말씀하셨어요. 언니도 참, 이제 다 지난 일인데 뭘. 미안하다 유경아. 아니에요. 이모 말씀이 맞아요. 다 지난 일인데요 뭐. 나중에 시간 나면 들어볼게요. 그날은 그렇게 그런가 보다, 그런 채널이 있나 보다 하고 넘겼는데 자꾸 이모의 말이 머릿속에 맴돌더라고요. 그래서 최근 연휴 기간에 찾아서 들었다가 저도 시간 가는 줄 모르고 여러 개의 사연들을 연속으로 듣게 되었습니다. 그리고 이모의 권유대로 저도 이곳에 사연을 보내볼까 하는 마음이 생겼어요. 사연을 보내지 않더라도 제 이야기를 글로 차근차근 적어보는 게 좋겠다는 생각이 들었습니다. 만약에 지금 이 사연을 듣고 계시다면 제가 용기를 내서 사연을 보낸 후겠네요. 아마도 보낼 것 같지만 말이에요. 여기에 사연을 보내면서 저에게 남아있는 상처와 앙금도 훌훌 털어냈으면 하는 개인적인 희망이 있습니다. 이모도 제 사연을 듣다 보면 제가 보낸 사연이라는 걸 알겠죠? 그럼 시작해 볼게요. 여러분들, 그럼 제 기구한 사연 재밌게 들어주셨으면 좋겠습니다. 우선 저는 2번의 결혼 경험을 가지고 있어요. 요즘은 시대가 바뀌어서 제 또래에도 아직도 결혼을 하지 않은 친구들이 있는데 저는 2번이나 했었다고 하면 놀라는 분들도 많으시더라고요. 그리고 겉으로 티는 내지 않아도 속으로는 편견을 갖고 안 좋게 생각하는 사람들도 많다는 걸 저도 알고 있습니다. 하지만 살다 보니 사는 게 제 예상대로만 흘러가는 건 아니더라고요. 저도 제가 이런 드라마에나 나올 법한 일을 겪으며 살게 될 줄은 꿈에도 몰랐습니다. 일단 첫 번째 남편은 같은 의과대학 선배였어요. 그 선배는 군대에서 제대한 후에 복학해서 저와 같이 수업을 들었습니다. 저보다 성숙하고 배울 점이 많았던 사람이었고 대화도 잘 통해서 자연스럽게 선후배 관계에서 연인 사이로 발전을 했어요. 서로가 서로에게 첫사랑이었습니다. 첫사랑이라 콩깍지가 씌어진 상태였다고는 해도 그렇게 잘 맞는 사람은 이후에도 만나기 어려울 거라고 생각했어요. 저희는 서로에게 항상 힘이 되어 주었습니다. 그 사람은 어릴 때 친아버지를 뇌졸중으로 잃었어요. 유경아, 나는 신경외과로 전공을 정했어. 우리 아버지가 뇌졸중으로 돌아가셨잖아. 사실 다른 과도 가볼까 싶었는데 아무래도 그쪽이 나는 더 관심이 가네. 넌 가정의학과로 정한 거지?
본과 대학도 마치고 이제 실습만 남겨둔 상태에서 그 사람이 저에게 본인이 정한 진로를 말했고 저는 자연스럽게 결혼 이야기를 꺼냈습니다. 응, 근데 선배, 우리 이제 결혼할 때 됐네? 우리 전부터 서로 전공이 되면 결혼하기로 했잖아. 으이그, 조금만 기다리지. 내가 지금 그 말하려고 했는데. 자, 반지야. 유경아, 우리 평생 지금처럼 서로 의지하면서 행복하게 살자. 물론 매일이 행복할 수는 없겠지만 그래도 난 너랑 죽는 날까지 함께하고 싶어. 나도야. 선배 아니면 누가 선배 옆에 있겠어. 그렇게 선배와 대학 시절부터 꾸준히 좋은 관계로 연애를 지속하다가 예정대로 레지던트가 된 이후에 그 선배와 저는 결혼을 하게 되었습니다. 그때 제 나이가 31였어요. 그렇게 많은 사람들의 축하 속에서 결혼식을 올리면서 저는 검은 머리가 팥불이 될 때까지 그 사람과 저는 함께 할 거라고 생각했습니다. 그렇게 일찍 그 사람을 떠나보내게 될 줄은 전혀 예상하지 못했어요. 제 인생에 있어서 가장 감당할 수 없을 만큼 가슴 아팠던 시기가 있다면 바로 그때라고 말할 수 있습니다. 남편과 함께 신혼생활을 시작하고 6개월이 지났을 무렵이었어요. 남편과 저는 다른 병원에서 일을 하고 있었습니다. 그런데 한창 일을 하고 있을 시간에 남편 휴대폰 번호로 전화가 왔어요. 아무 생각 없이 전화를 받았는데 남편의 같은 병원 의사 선생님이었습니다. 여보세요? 유경씨, 성훈쌤이 쓰러졌어요. 지금 의식이 없는 상태예요. 네? 그게 무슨 말씀이에요? 갑자기 왜... 지금 어딘데요? 뇌출혈이에요. 얼른 와보셔야겠어요. 일단 응급수술은 했는데... 저는 전화를 끊고 정신이 하나도 없었습니다. 손이 벌벌 떨렸어요. 심장이 밖으로 튀어나올 것만 같았습니다. 모든 게 꿈이기를 바랬어요. 병원에 도착하면 남편이 그런 일 없다며 웃으며 저를 맞아주길 바랬습니다. 하지만 도착하고 보니 남편은 정말 의식을 잃은 채로 중환자실에 누워 있었어요. 미칠 것만 같았습니다. 제발 깨어나기를 기도했어요. 하지만 남편은 일주일간 사투를 벌이다가 결국 회복하지 못하고 그대로 숨을 거뒀습니다. 남편에게도 저에게도 너무 가혹한 일이었어요. 여보, 이렇게 가면 어떡해? 내 남편 불쌍해서 어떡해? 저는 병원이 떠나가라 울부짖었습니다. 돌아가신 시아버지와 같은 병명으로 그렇게 젊은 나이에 세상을 뜨게 된 남편이 너무 불쌍하고 제 스스로가 너무 원망스러웠어요. 의사라는 사람이 왜 미리 남편의 건강을 챙기지 못했나 괴로웠습니다. 제가 조금만 그 사람의 건강을 신경 써줬다면 살릴 수 있었을 텐데 마치 제가 그 사람을 죽인 것만 같았어요. 제가 살인자가 된 기분이었습니다. 그것 때문에 정말 하루하루가 지옥이었어요. 저와 함께 그릴 미래를 생각하며 마냥 행복해하던 사람이 한순간에 그렇게 안개처럼 사라져버리고 나니 빈자리가 너무 크게 느껴졌어요. 저는 한동안 일도 하지 못하고 식음을 전폐하고 집에만 처박혀서 아무데도 가지 못하고 폐인처럼 지냈습니다. 저희 어머니께서 그런 저를 밖으로 끄집어내려고 애쓰셨지만 아무 소용이 없었습니다. 유경아, 이제 너도 기운 내야지. 지금 몇 달째야. 간 사람이 너 이러고 사는 거 보면 얼마나 속이 상하겠니? 그런 엄마의 말씀에도 저는 아무런 대답 없이 멍하니 허공만 바라보고 있었어요. 그때 당시에는 정말 삶에 대한 의미를 찾을 수가 없었습니다. 저도 남편을 따라가고 싶은 충동에 사로잡혀 있었어요. 그리고 이대로 있다가는 정말 죽겠더라고요. 그래서 혼자서 명상을 하며 잡념을 떨쳐내다가 본격적으로 명상을 습관처럼 하게 되었습니다. 하루에 한 번씩 명상을 하면서 제 복잡한 마음속을 들여다보는 연습을 했어요. 처음에는 집중하기가 어려웠지만 점점 익숙해지면서 전 남편을 가슴속에 품고
그 사람의 목까지 열심히 살아야겠다는 결심을 했습니다. 그러면서 천천히 제 일상을 회복해 나갈 수 있었어요. 그리고 다시 제 일터로 돌아가서 의사로서 아픈 환자들을 돌보며 열심히 다시 일을 했어요. 그리고 남편이 죽고 나서 1년이 지난 후부터 혼자서 명상을 하는데 한계를 느끼고 요가와 명상을 함께하는 요가원을 다니기 시작했습니다. 거기서 악마 같은 두 번째 남편을 만나게 되었습니다. 따지고 보면 남편도 아니었지만 그때는 속고 있었으니까요. 아무튼 당시에 제가 따로 운동을 한 적도 없고 워낙에 몸이 뻣뻣한 편이라서 요가를 시작하고 나서 자세도 따라하기 어렵고 덕분에 명상도 되지 않아서 모든 게 쉽지가 않았어요. 열심히 배우기는 했지만 항상 저만 엉성한 자세로 요가를 하다 보니 주변 원생들과 비교도 되고 괜히 위축이 되더라고요. 그런 마음이 드는 자체가 스스로 마음에 들지 않아서 그만둘 생각까지 했습니다. 그런데 그런 마음을 먹고 나서부터 귀신처럼 그 사람이 저에게 다가와 따뜻하게 말을 걸고 위로를 해주었어요. 얼굴만 알고 지내던 사이라서 말을 트는데 어렵지는 않았습니다. 유경씨, 아까 보니까 자세가 안 나온다고 많이 힘들어하시는 것 같던데 그러지 마세요. 네? 그걸 보셨어요? 창피하네요. 저도 처음에는 어려웠는데 그냥 자기가 하는 만큼만 하면 되더라고요. 자기 만족이죠 뭐. 스트레스 받으려면 요가를 왜 하겠어요? 안 그래요? 그냥 마음 편하게 즐겁게 해요. 별말이 아닌데도 그 말을 들으니 위로가 되더라고요. 그래서 제가 웃으며 대답했습니다. 그러네요. 제가 너무 욕심을 냈던 것 같아요. 반성하게 되네요. 감사해요. 감사하긴요. 유경씨, 혹시 소울푸드 같은 거 있으세요? 왜 그 학교 앞에서 먹던 떡볶이를 먹으면 마음이 안정이 된다거나 그런 거 있잖아요. 소울푸드요? 그냥 살려고 먹지 뭔가를 먹고 싶어서 즐겁게 먹어본 적은 잘 없는 것 같네요. 에이, 그럴 줄 알았어. 그러니까 유경씨 몸이 이렇게 말랐구나. 안 되겠다. 제가 맛있는 음식 해드릴게요. 저 요식업 하고 있거든요. 언제 제 식당에 한번 놀러 오세요. 아, 그래요? 정말 가도 돼요? 당연하죠. 저 쉽게 초대하지 않아요. 제 식당 단골 손님 위주로 장사하거든요. 영광인 줄 아시라고요. 그 사람이 장난기 섞인 표정으로 그렇게 말했습니다. 아, 정말요? 알았어요. 놀러 갈게요. 고마워요. 신경 써줘서. 저 아무한테나 이렇게 관심 보이는 사람 아닙니다. 일단 그것만 알아주세요. 그 사람이 그렇게 말하며 한쪽 눈을 찡긋하고 윙크를 하는데 그게 참 귀엽고 유쾌했어요. 오랜만에 어둡던 제 마음속에 전구가 들어오는 것 같았습니다. 그 사람과 대화를 하면 근심 걱정이 다 사라지는 듯 했습니다. 거기에 속아 넘어가면 안 되는 건데 당시에는 마음의 상처가 다 아물지 않은 상태였기 때문에 쉽게 속아 넘어가 버렸네요. 마음이 외롭고 약해졌을 때 악마 같은 인간들은 어떻게 알고 그렇게 접근을 하는지 정말 조심해야 해요. 스스로를 항상 믿어야 합니다. 아무튼 그날 이후로 저는 요가원에 가면 나긋나긋 조심스럽게 저에게 말을 걸어주는 그 사람과 대화할 때마다 편안함을 느꼈고 그렇게 자연스럽게 친분을 쌓다가 그 사람이 하고 있다는 식당에 함께 가게 되었습니다. 저도 소울푸드라는 걸 만들어 보고 싶었어요. 먹는 재미를 못 느끼고 살아서 주변에서 저에게 그것만 먹고 어떻게 사냐고 할 만큼 소식가였거든요. 그 사람과 함께 간 식당은 아기자기한 작은 식당이었는데 일본 드라마 속의 심야 식당처럼 여러 사연을 가진 사람들이 와서 맛있게 식사를 할 것 마냥 포근한 분위기였습니다. 당시에는 식당도 그 사람과 비슷하다고 생각하며 그저 아무 의심 없이 좋았던 것 같네요. 그리고 그 사람은 입이 짧은 저에게 맞춰서 조금씩 음식을 내어주며 코스 요리를 차근차근 해주고 음식에 대한 설명도 해주었어요. 이건 성게알을 올린 카나페예요.
달짝지근하니 부드러우면서 바삭한 식감이 먹기 좋으실 거예요. 드셔보세요. 작고 예쁜 카나페를 한 입에 넣어 씹는데 정말 달짝지근하니 바삭한 식감에 너무 맛이 좋았어요. 저도 모르게 한박 웃음이 지어졌습니다. 그 모습을 보고 그 사람이 좋아하더라고요. 맛있죠? 유경씨 이렇게 웃는 모습 처음 봐요. 어때요? 저 이렇게 음미하면서 음식 먹는 게 얼마만인지 모르겠어요. 정말 맛있네요. 고마워요. 이런 소소한 기쁨을 느끼게 해줘서. 그렇죠? 사람이 잘 먹고 잘 자고 건강하고 또 그러는 게 복이에요. 다른 거 다 필요 없다니까요. 앞으로 유경씨가 기쁘게 먹는 재미를 알아가도록 해드릴게요. 그렇게 해맑게 웃으며 저를 위해 좋은 말을 해주는 그 사람에게 저는 아무 의심 없이 마음을 내어주고 말았습니다. 처음에는 이성적인 감정이 아닌 좋은 친구로 만났어요. 그런데 만나면서 조금씩 그 사람이 저에게 이성적으로 다가왔습니다. 그런 그 사람에게 저도 거리를 둘 수가 없었어요. 핑계같이 들리시겠지만 당시에 심적으로 많이 힘들었고 기댈 곳이 없었던 저는 제가 잃고 있었던 재미를 찾아주는 그 사람에게 점점 끌리게 되었어요. 그때 저에게는 맛있는 음식을 해주고 좋은 말을 해주는 그 사람에게 의지를 할 수밖에 없었습니다. 병원에서 일을 하고 요가원에 가서 요가를 하고 그 사람 식당에서 그 사람이 해주는 맛있는 음식을 먹는 재미에 푹 빠져서 지냈습니다. 항상 웃으면서 아무 걱정도 없어 보이던 그 사람이 어느 날은 요가도 빠지고 연락이 두절이 되었어요. 걱정이 되는 마음에 전화를 걸었지만 받지 않았습니다. 그렇게 며칠이 흐른 후에 요가원에 지친 기색이 역력한 그 사람이 모습을 나타냈습니다. 어찌나 반가웠던지 모르겠네요. 성훈씨, 왜 연락이 안 됐어요? 얼굴이 왜 그래요? 무슨 일 있어요? 그게 저 식당 뺏기게 생겼어요. 네? 그게 무슨 말이에요? 건물주가 그 자리에 자기 아들 카페를 차리려고 하나 봐요. 보증금 1억을 올리겠다는데 저 그 돈 없거든요. 미치겠어요. 그 말을 듣고 저는 이성을 잃어버렸습니다. 저의 마음의 안식처가 된 그 식당이 사라지는 것을 두고 볼 수가 없었어요. 그래서 저는 묻지도 따지지도 않고 그 돈을 빌려주겠다는 생각을 했습니다. 성훈씨, 그 식당이 어떤 식당인데 1억이면 돼요? 그렇다고 하네요. 근데 그 돈이면 여기저기 융통해 보려고 했는데 쉽지가 않네요. 그냥 포기하려고요. 왜 포기를 해요? 제가 빌려드릴게요. 정말 1억이면 되죠? 언제 주면 된대요? 그러자 그 사람이 허둥지둥대며 거절을 하더라고요. 그것도 다 쇼였겠죠. 지금 돌이켜 생각해보니 정말 소름이 끼치네요. 그 인간이 대답했습니다. 아니에요. 유경씨한테 제가 어떻게 그 큰 돈을 부탁해요. 됐어요. 진짜 괜찮아요. 다른 곳에서 새로 시작하면 돼요. 그건 제가 안 되겠어요. 그곳이 어떤 곳인 줄 제가 잘 아는데. 성훈씨, 계좌 불러봐요. 제가 1억 보내드릴게요. 아니, 정말 괜찮은데. 유경씨, 저 그 정도로 믿어요? 네, 믿어요. 그리고 저 성훈씨 마음 이미 알고 있어요. 그리고 그 식당이 저에게는 정말 큰 위로가 되었는데 이렇게 쉽게 남한테 넘길 수는 없죠. 제가 도와드릴게요. 부담 갖지 마세요. 고마워요. 제가 나중에 꼭 갚을게요. 그렇게 저는 그 인간에게 제가 붓던 적금을 깨서 1억을 보내주었습니다. 네, 미쳤었죠. 그렇게 돈을 보내주고 난 이후로 그 인간은 다시 밝은 표정으로 저와 마주하고 식당에 문제가 생겨서 보수공사를 진행 중이라며 본인 집으로 저를 초대해서 맛있는 음식을 해주었어요. 그리고 얼마 후에 저에게 청혼을 했습니다. 이게 다 뭐예요? 웬 촛불이랑 풍선이... 유경씨랑 저랑 안지도 이제 횟수로 2년째고 저랑 유경씨 마음 같다고 생각해요. 우리 결혼해요. 그 말을 듣는데 저는 전남편이 떠올라서 갑자기 저도 모르게 눈물이 쏟아졌습니다.
정말 오랜만에 그렇게 펑펑 울었던 것 같아요. 그렇게 펑펑 울고 있는 저를 그 인간이 위로해 주었습니다. 저는 유경 씨 옆에서 껌딱지처럼 붙어서 절대 떨어지지 않을 거예요. 저 믿죠? 저랑 지금처럼 즐겁게 살아봐요. 저는 눈물을 흘리며 고개를 끄덕였어요. 그리고 결혼 준비를 시작했습니다. 그 사람은 고아로 고아원에서 자라서 혼자서 식당까지 운영하게 되었다고 귀에 못이 박히도록 저에게 말해왔습니다. 그래서 저희 부모님에게만 인사를 드리고 가족들만 모인 상태에서 소소하게 두 번째 결혼식을 올렸어요. 저희 부모님은 제가 좋아하는 사람과 새 출발을 했다는 사실만으로 다행이라고 해주셨습니다. 유경이 그렇게 힘들어했는데 성훈이 만나서 다시 예전처럼 밝아져서 엄마가 얼마나 기쁜지 몰라. 나는 사실 엄마 아빠가 성훈 씨 반대할 줄 알았어. 근데 이렇게 아무 편견 없이 성훈 씨 좋아해줘서 정말 고마워요. 그럼 엄마 아빠는 우리 딸 행복이 가장 우선이지. 유서방이 우리 유경이 행복 되찾아준 사람인데 우리가 왜 반대를 하니? 엄마 아빠, 저 잘 살게요. 그렇게 저희는 저희 부모님이 해주신 신혼집에서 신혼살림을 시작했습니다. 처음에는 정말 안정적이고 편안했어요. 이런 게 결혼 생활이구나 싶었습니다. 사실 사별한 첫 번째 남편이 생각나지 않았다고 하면 거짓말이겠죠? 하지만 그 사람과 함께 이루지 못했던 사랑을 두 번째 남편과는 새로 시작하고 싶었습니다.